চর্যাপদ 20। রচনা করছইন কুক্কু রিফা। চর্যাপদো তান দুইটা মাত্র কবিতা নেওয়া অইছে, আর চর্যাপদর একমাত্র বেটি কবি অইলাগি এই কুক্কু রিফা। তানর লগে অক্কল সময় কুত্তা থাকতো করি তানরে সবে ডাকতা কুক্কুরি কইয়া। তাইন হিন্দু ব্রাহ্মণ ঘরর ফুড়ি আছলা, বাদে বৌদ্ধ ধর্ম গ্রহণ করিয়া বৌদ্ধ তন্ত্র সাধনা শুরু করছে। তো তান 20 নম্বর পদটি এখন আমি আবৃত্তি করমু। আমার কুনু আশা নাই জামাই কফলক, কইবার জুকা মাত নাই দুঃখ মনরোগ। পর অইলাম গো মাই, কই পাইয়া ফুয়াতি ঘর ছাড়া, যেন যেতা দরকার নাই অন অন তাহারা। পয়লা ফুয়াতি অইছি আমি, আমার নাড়ে ছিড়া দন, নাড়ে কাটতে না কাটতে কেমনে অইল তার মরণ। ফুসাইয়া ফিরিল যেবলা আমার আরাইল যৌবন, জড় ফের তুলিয়া ফালাইয়া বাপরে কইলাম নিধন। কুক্কু রিফায় কইন ই দুনিয়া রইছে অইয়া থির, ই কথা যে বুঝিয়া যে দুনিয়ার মাঝে হেউ বড় বীর।